Sal kolokma romwi haste haphangni uansukmung je Bubagra amolni Raj Bhavan no kwtal khlaiwi kaisa museum swnamnani. Jete khe phatar ha kotorni lukurokbo o museum o phaiwi naina bagwi tei Tripura no kaisa tourist spot swnamwi hayungni thaibo tubunani bagwi. Abo hai kheno thanai bisini October talni simi no samung chengsawi rijakha. Nuspret mungwi kaisa company ni tender bai samung choliwi tongo. Bebagwi 40 lakhs ni samung wngnai aro. Abono cherwi naina bagwi swrangsalo aro thangkha thanglaisu montri Sushanta Chowdhury. Director tourism সহ ভিজিটে এসেছি। আমাদের যে এই ঐতিহাসিক বিল্ডিং, যেখানে আমরা একসময় জানতাম রাজদরবার বসতো এবং রাজভবন হিসেবে এটা পরিচিত ছিল, পুষ্পবন্ত প্যালেস। তো এটা অনেক দিন ধরেই সরকারের পরিকল্পনা রয়েছে যে এটাতে নতুন করে ইনভেস্টমেন্ট করে যাতে আন্তর্জাতিক মানের একটা মিউজিয়াম তৈরি করা যায়, যেখানে বিদেশি পর্যটক, দেশি পর্যটকদেরকেও মানুষ এখানে আসবে এবং ত্রিপুরা যে একটা আদর্শ ট্যুরিস্ট ডেস্টিনেশন, সেটা বিশ্বের দরবারে তুলে ধরবে। তো কাজটা শুরু হয়েছে প্রায় অক্টোবর মাস থেকে। নোস্পিন নামে একটা কোম্পানি, তারা টেন্ডারে এই কাজটা পেয়েছে। 40 কোটি টাকার কাজ হবে। কাজ মোটামুটি আপনারা দেখতে পাচ্ছেন, আমরাও এখানে এসে দেখলাম যে রিনোভেশনের কাজটা চলছে। Aboni logeo bo teibo sakha, twrwk twrwk khlaiwi samung choliwi tongo. Kwmawi thangjak chini hukumu rok tei Raj amolni simi tabuk jora twi patiwi phaikha. Aborokno muitu khlaiwi patimung rokno chobwi narwkjaknai. Phainai bongsorok jetwi khlaiwi kwmawi thangjak Tripurani hukumu rokno nugwi manna twi phatar hakotorni lukurokni bwskango aborokno twiwi sawi manna twi hwnwi. এবং এতে বিভিন্ন ধাপে ধাপে যে আমি এস্টিমেট দেখলাম বা ড্রয়িং দেখানো হলো, তাতে ধাপে ধাপে যাতে হারিয়ে যাওয়া আমাদের যে সংস্কৃতি এবং রাজ আমল থেকে শুরু করে বর্তমান সময় পর্যন্ত যে ঘটনাবলী, রবীন্দ্রনাথ আমাদের রাজ্যে এসছেন, রবীন্দ্রনাথের জন্য একটা আলাদা গ্যালারি থাকবে, বিভিন্ন কালচারাল হেরিটেজ সমস্ত দিক থেকে প্রিজার্ভ করে রাখার জন্যে এবং আগামী প্রজন্মকে যেন ত্রিপুরার হারিয়ে যাওয়া যে সংস্কৃতিগুলো, হারিয়ে যাওয়া রাজ পরিবারের রাজন্য আমলের জিনিসগুলো যেন আমরা আগামী প্রজন্মকে তুলে ধরতে পারি এবং রাজ্যের বাইরের এবং বহির্দেশের মানুষের কাছে যেন আমরা সেগুলো তুলে ধরতে পারি, তার জন্যেই এই প্রচেষ্টা করা হয়েছে। ডিজিটালি সমস্ত কিছু সেখানে কন্ট্রোল করা হবে এবং রেট্রোফিটিংয়ের কাজ শুরু হয়ে গেছে। আমরা আশা করব, 2 বছর টাইম তাদেরকে দেওয়া হয়েছে, এই 2 বছর টাইম পিরিয়ডের মধ্যে আমরা এই যে মিউজিয়াম, আন্তর্জাতিক মানের মিউজিয়াম, সেটা রাজ্যবাসীর উদ্দেশ্যে উৎসর্গ করা যাবে। তো কাজ চলছে। এমডি বা ডাইরেক্টর ট্যুরিজম আছেন বা কোম্পানির লোকরাও আছেন, ওনারা তদারকি করছেন, আমাদের ট্যুরিজমের ইঞ্জিনিয়াররাও রয়েছেন, তারা তদারকি করছেন। Phainai bisi nwi ni yagulo o Digital International Museum swnamwi painai hwnwi sakha Montri Sushanta Chowdhury. Aboni yagulo hasteni tourist bo barinai tei tourism revenue source tei ajimungni lama bo barinai hwnwi sakha. O tourism ni yagulo chwng belaino kuchugo kanai tei haste teibo sakao kanai. তারা তদারকি করছেন এবং আমরা আশাবাদী যে আগামী দিনে সঠিক সময়ে এই কাজটা যখন সম্পন্ন হবে, এই রাজ্যে ট্যুরিস্টদের সংখ্যাও যেমন বৃদ্ধি পাবে এবং ট্যুরিজমের যে রেভিনিউ সোর্স, কারণ আগামী দিনে ট্যুরিজম, সরকারি চাকরি শুধু একমাত্র বিকল্প নয়, ট্যুরিজমের মাধ্যমে আমরা বিকল্প কর্মসংস্থানের ব্যবস্থা করতে পারি। তো এটা এই মিউজিয়াম হবার ফলে এতে আমাদের অনেকটা উপকার হবে এবং আমরা সামনের দিকে এগিয়ে যাব, সেটাই আশা রাখছি। Bureau Report, Kokkhorang.